请听长篇弹词《再生缘》第20回，武场献艺，由秦继文演唱。 皇甫少华赶考武场，等到故乡，总算阿拉里考着，哦，蛮开心。跟仔状元官，要往上头去了，要到演武厅里去考了。搿些状元官蛮严格，问俚个报名单阿有，说当然有个咯。你叫什么名字啊？王华。好，报名单拿来我看。是。身边报名单拿出来拨俚看过，的确不错。好，跟我来吧。来了，那么有点紧，所以搿张报名单交关重要，以备查考。否则喊王华呢，大家侪好去得了，都要看过。少华拿报名单仍旧身边放好，不过门上大有，我的马匹可要带去，慢点再说啊。是，状元官想，我勿知阿考得中了呀，马匹呢，没有那好在，牵来牵去多个攀援。那么少华就托两位阿哥啊，马匹当先，小弟要上去考试了。两个阿哥啊，蛮靠我，小兄弟阿是好上去考呢，搿是再好也唔得。爷你放心，马匹有愚兄在此。是，少华跟仔状元官过来，直到演武厅之下。候着。是，少华只好立下头，状元官到上头，回禀大人。好，是，奉大人之命，把湖南长沙武生王华带到，现在下边等候，请大人定夺。孟丽君想，人么已经辣辣下头哉，葛么还要喊俚上来，先让我看一看，顶好是上了。不过再一想么，发觉，因为别个武生喊得来考试啊，总是辣辣下头。为啥王华呢是喊上来呢？显而易见，内中有道理，要拨天下武生议论，出门主考做事体勿公平。所以比较不过当面来说我们，所以我名誉还要紧。反而为副主考杨涛辣半边，搿来说啥呢？葛么让我喊俚啊，辣辣下头照规矩先考试。喊得少华呢，我晓得俚文武双全，有本事考得及格，像我小官人，考得勿及格，还勿见得是我未婚夫。那搿个还是死角门，坚定念头。来啊，命王华照例考试，小心了。遵大人旨意，状元官退下来受命。得，大人旨意下，命王华照例考试，小心啊！遵命。状元官就喊俚过来，到演武厅前面，关照俚三样物事，规矩阿懂。少华想说，俗语说得好，勿会种田了，看上一道。我啊已经轮上第25个哉，上面24个哪考法，看得熟而又熟。完全明白，明白的。好，那你动手吧。是。状元官往半边一立，而且两面还有八个长辈，搿八个长辈人好身配，拳头叉仔腰，蹲好了浪，预备抢救武生的。现在少华先要动手托天一阵法，第一啊，身浪整理一下，对搿只演武厅呢，烫仔一个茶，虽然看勿见主考大人，但是表示恭敬之意。所以身体斜转来呢，面孔朝外，对仔天下英雄，搿来就叫面向大众。踏上来，对搿块天井上仔细一看啊，搿块石头是圆形的，像大个鼓凳上搿样一块，两面竖好两只石耳朵作为捏手，这只光须须像打滑脱一样，用勿出劲一样，看清爽，那么动手哦。我腰里一条罗带杀一杀好，衣冠啪啪来巧去，人摆好坐马势，好用功。是不是坐马势啊？就是拿马背浪姿势。所以让我功夫啊，运到两只臂膊里，那么好托千斤法。哪哼运法呢？到啥地方坏？只听见两条膀子里叭叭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 ，实头好像木匠配的两挺轻机枪辣浪开么拉倒。功夫来运到家里，真叫衣裳扎好了，拉了看勿出。假使脱出来一看啊，嘿，两条臂膊浪个功块，大个像核桃，小点个像桂圆，八股连心气实，暖和点好开两倍，真结棍。现在王府少爷是真在乎啊，我让王老少了苦练3年，而且名师授授，那个是王老三神，不得了。本事好得结棍啊，是一只隐士，浑身有一斤斤功夫，是你这个大活得来。王府少爷两膀有千斤之力，是结棍。搿辰光武场里天下无双，一共有得10多万得来，真是为万目睽睽，众目昭彰，在那上看，议论纷纷。老兄啊，老弟哪是？没看到搿个王五要托千斤法在，不知阿来是个。哪哼得得个？没看伊生得实梗一点点，浑身侪是气力了，到底里向会空心个嘞。不过千斤法是实心的呀，哼，你去弄来弄去没看到，勿当心了压煞脱仔我就。只要是讲，说拨人家晓得，人不可貌相，海水不可斗量，这是有本事个，不然哪里哪过来呢？哪哈过来嘛，叫龙江水哇，西呀你是我女人哇，了就罢杀了啦。好的好的，大家不要争啊，看吧看吧。再说有个主人讲了做东西啊，其实错推错推。一个人了，并不是生得长大了背很个，瘦小的了背忙。不是这样的呀，都是王府少爷运好功夫，起两条手，望准两只石耳朵浪扎扎扎牢，运动一斤斤功夫，实际天了上火，天口气，背背气鼓足，等于力涨千斤。我搿口千斤上慢慢叫辣浪托起来，直托到头顶以上，人立直。搿辰光天下无双，齐声喝彩，好哦，好啊！还有人辣浪喊，要托三托得来，过些只托得一托来。还有两托勿及阿来三，当心冰出血来。王府少爷一想，哦哟，你搿个闲话辣浪讽刺我啊！啥叫啥当心冰出血来？因为我一家一帮侪辣浪追，追来呢要冰出血来哉。哼，可能你都看颜色。少爷是拿千斤上，慢慢叫慢慢叫放下来。等到离开地面，大约还有一尺半把高低。呀，再拿脑袋，托上去呀，可得了不得了，起码要加50%。因为搿块千斤上不能杀地个，啊哈，往地上摆一摆了，再来就勿稀奇。慌不可以这样做了，别里托三托了。覅说搿块千斤上，侬去看喏，就是一般青年锻炼身体，托石担举重么子，100斤一副石担，一小时回来是了。等到放下来，到肩胛搿搭，再要围上去了，哎呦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 ，厉害，哎呦，这啥手发抖，搿根不得了，臂膊要发酸了，所以这个是再托上去了，烦难。现在王府少爷第二托也托住，场中喝彩之声来了，好哦，好啊！还有一种武生，自家么勿来事，看见别人有本事了，倒还勿听。大家慢慢叫喝彩，还有第三托嘞，喂，王武生，还有第三托嘞，阿来三叫，勿来么勿勉强啊，你还是三房给一子啊？啊啊！王府少爷一听，哦哟，倷搿个角色得了海哇，搿是啥个闲话啊？葛么今朝献点灯谜拨倷看看，就拿千斤石沉下来，就是讲离地1尺半半，2尺勿到点，再往上头，呀，拖上去，直过头顶，哈哇，不得了，产生雷动，还有人喊，勿好再放下来吧，已经摔脱仔及格仔。少爷有心沉下来，再往上头，拖上去，四脱仔。现在讲沉下来，再往上头，五脱仔，六脱仔，放下来吧，好啊！人人称赞，个个道好。搿到底当然想勿落，这想勿落的。那么少爷拿千斤石，沉，摔到地浪，面不改色，气不喘，呼吸调和，一个真本事。照王府少爷搿点功夫啊，千斤石还可以托四托。葛么为啥托仔六托就放手呀？有道理个呀。一来么适可而止，宁可留点余地；二来么已经托仔六托哉。那么此番和尚里向九里三角侪有呀，三角么是实的，所以和尚道士侪有。托仔六托，再加四托，凑满10托。搿两个和尚覅多心个。哦，我是有心对仔和尚托10托，搿个呢，就托仔六托吧，是哉。这个呢，已经不得了，超过和尚一辈子呀。和尚中产生雷动，不比唐玉官打过来，面孔也两样。哈哈哈哈，哎呀，黄姑甥啊，你的力气很大。好啊，好啊，夸奖你呀。现在这大劫到，你能开寺门吗？是是是，待我试来。第二样，要大铁刀开寺门，少爷打过来，就拿刀架子上搿把八斤大铁刀，刀杆子上扎扎牢，啪，拔出来，提到手里，不慌不忙，踏好上三步，将大刀挥动，开出寺门。轻松活泼，而且非但开寺门，还有一路刀法叫春秋刀。当时三国年间，关公所用，看得搿班和尚侪辣浪喊，好个轻松得来，勿像拿个大铁刀，赛过拿根本枪，好哎，好啊！所以大铁刀仍旧望准刀架子浪插好，最后啊，要拉硬弓子，少爷踏过来一看嘛，搿张铁腿刀标弓摆好了一只弓架子浪，而且搿只弓架子啊，雕刻得精细，花纹是三国志群英会，飞金，哦，实在考究。那么弓架子应当是好的，老古叫一副好弓架，一副好弓架。搿张弓弓弦上好了浪，只要拿来拉好仔，说是硬弓了，搭一般熟箭个弓两样。大概熟箭个弓了，要临时用个辰光，才拿弓弦上上去。而硬弓了，实在硬勿过，所以弓弦勿下下来哉。现在少爷扎，拿张弓拿到手里，搭到中央，人摆好坐下势，要五平三靠之势。啥叫啥五平三靠？要两足踏平，两肩接平，两臂抬平，头平，心气和平，此即为五平。三靠呢，要掌靠膊，肩靠胸，肩靠尾，这三靠，五平三靠之势摆好，拿张硬弓，嘎嘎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 ，开弓，慢慢叫开足，弓开满弦，勿容易个，搿个是王力，硬碰啊，毫无高调。等到开足，所以慢慢叫，慢慢叫，嘎嘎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 ，再放，放到还有。第二次，嘎嘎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 嘎，再开足，再放，一连三次，面不改色。好喂，好啊！只听见喝彩之声不绝，彩声雷动。少华搿辰光得出仔心哉呀，叫啥？拿张弓，嘎嘎嘎嘎嘎，尽管开了放，开了放，连开14开呀，那是不得了。硬弓只要开三开，倷开到14开，还了得，那勿好。小说硬弓开14开，一只手表14开嘛。我说么实梗说，恐怕诸位老听客听得会勿大清爽。因为现在搿种硬弓啊，勿大有看得见，要么戏里向表现出来呢，尤其是京剧呢，比较会好看着点。搿歇皇甫少华开过硬弓，成就摆好，乃是唐玉官也看中哉。嘿嘿，皇甫兄啊，你会不会射箭啊？哦，皇甫少华想，问我阿会射箭，那么拳头方面当打之人可能来哉。射箭啊，实不相瞒，我从小就练个，高几度还射箭射着个。当初辣辣云南比箭夺魂，搭小姐刘坤平两家头比箭，我胜利个，所以替云南才女孟丽君小姐定亲了，这勿好告诉拨倷听，那总归谦虚点勿错了。略知一二了，好吧，过来，过来，过来。从那里领过去呢，到指定个地点。地浪向画好一个石灰圈，关照俚立辣里向，传拨俚一张弓，三支箭，搿个三支箭呀，摆好了辣一只箭台，少华人拿只箭台往腰里乱带浪挂一挂，搿张弓，弓也勿上好个啦，少华也就拿来上一上好，唐玉官指拨俚看，俚该搭100步远放好一个箭靶子了。拿白牛皮来做台，像板凳实梗一竖，来让箭靶子撇举当中啊，用红漆得来漆好，滴溜圆圆一个红心，总有公圆口大小，要连放三箭，统统中红心。皇甫兄啊，你能够吗？是是是。少华一看呢，主意就勿是海外运气的，因为该搭个箭靶子，这距离得100步远。现在我个箭了，可以说150步远，而且百发百中。曾经等那黄河山四个大苦练箭法，哪练法呢？夜里说香台上个火星，日里说空当中的飞鸟。比方说夜里向喏，点好十支香，一并排插好，再点着了啦。黑头里向说过，离开150步，要属于落里搿个一支，就是落里搿个一支。而且香台上啊，火星的所引脱，香放跌到一个跌分子，满眼睛。日里向说天空中的飞鸟，搿种鸟辣浪飞过，专门说鸟脚，要左脚是左脚，要右脚是右脚，而且还要说鸟脚爪，说明第几只鸟脚爪，等到跌下来，经过眼看放错，那现在要做红心，真是易如反掌。其实讲说勿稀奇，要说点名堂出来，拨侬多看看。指定念头，箭台里向，第一支箭抽出来，箭口过眼，左手如托泰山，右手如抱婴儿，嘎嘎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 ，弓开满月，当，箭发流星，搿支箭射过去，照中红心个上头边边浪，嚓，吃了仔。哪会得吃了？因为箭头蛮锋利，而且箭靶子是牛皮做，发硬个，所以吃得了，哒，唰啦啦。搿辰光天下英雄侪看好了啦，因为黄华气力嘛是蛮大，那要看看伊个箭法啊。现在一看啊，第一箭就射了边浪，落着哉，箭法勿灵个，射了边浪哎，哗！黄肚里啊，蹲好两个号鼓兵了浪，一个吹号，一个打鼓，都看好了。只要无双箭射中红心，就吹号了打鼓，勿中了，勿吹了，勿打。现在一看啊，哎，我的个，怎么说？你看，算中还是不中嘛？这个，不对个，说伊勿中，但射了辣辣边浪呀。那说伊中，等于对勉强。这个，我这个，看他人品好，帮帮忙吧。勿知哪想出来，叫他人品好了，帮帮伊忙吧。那么去啊，打鼓，咚咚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 ，还开一记锣了，当，一记锣表示第一箭已经射中。当时少华心里想，哎，众和尚你都勿识货，有啥闲话讲呢？再抽第二支箭，扣上弓弦，也是讲，咔咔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 咔，当，嚓！第二箭吃了了了红星下头个边边浪，哇，又是落着，乃是刚刚落着得结棍哉，哦，又是坐了边边浪，那个箭准坐边浪个，叫镶边箭。镶边箭得是，两个耳公兵一想，帮忙嘛，索性帮我去做，也是，扑隆咚咚咚咚，当当，第二箭也中哉。皇甫少华弄得一气好笑，哪不里都想出来个镶边箭的，这么要命。好得为最后一支抽出来，扣上弓弦，咔咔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 咔，当，嚓！第三箭射来了了红星撇举当中，哗！那是碰巧射了当中哦，哗！啊，鼓兵刚刚起劲，哦，扑隆咚咚咚咚，啪啪啪，三箭侪中。但是皇甫少华想，我这个箭法，属于佩戴千里眼做拨瞎子看，伊都勿懂为啥个害法呢？那么内心的和尚里，实梗许多和尚，侪勿识货个。识货朋友到底也有个，不过勿多。但是越是内行了，越有资格了，越是勿大肯开口个。现在么，我勿是在一个姓董的和尚，起先啊，望准哇啦哇啦喊镶边箭个角色个肩胛浪拍拍。喂，老弟啊，刚才喊镶边箭个和尚姓范，觉着肩胛浪有人拍拍伊，别转头来一看，就说啊，倷搭个射箭朋友，还是有点难过啊。呒啥难过啊，我搭倷哪哼认得过？既然呒啥难过，倷为啥要破坏伊？咦，倷就是破坏伊啊？哎，倷覅瞎说，瞎说，倷为啥啦？我亲耳朵听见过，倷哇啦哇啦，辣浪喊镶边箭哇。搿么阿是坐辣边浪了？是啊，倷阿晓得啥个道理了？坐辣边浪。其实，我说勿了当中了，早就边浪坐，我啥个道理？搿么叫倷声老弟，倷叫四康里结冰，啥个名堂呢？勿懂。搿什么叫箭法？倷阿晓得？倷有心勿入当中，要入边浪。我说这个，我叫倷镶边箭，覅瞎说，倷倒去说说看，镶边箭了，叫三围箭，箭步浪有改。哦，哦，啥有箭步个？当然有个，随便啥么侪有步个，烧小菜么有菜步，吃么事么叫食步，着棋么棋步，射箭么箭步。那么啥叫啥三围箭呢？倷三字经阿读些了？读读过些，我记性勿好，有点忘记哉。三字经搭射箭有啥关系呢？好呀，三字经浪有两句叫天地人为三才。哎，我要对个对个。所以倷第一箭嘛，有心坐辣红星上头个边边浪，叫天箭，天阿辣上头了。当然辣上头了，天嘛，从来勿下来歇，搿么好做啊。第二箭嘛，有心坐辣红星个下头边边浪，叫地箭。第三箭嘛，坐辣当中叫人箭，并拢来嘛，叫天地人三才箭。哦，好，搿么射搿种箭嘛，还有啥个好处呢？啥叫啥还有啥好处？派大用场得来，加上倷老弟，倷头头了，呒不用场个，要仔细看，搿个三支箭，射得一定要线个，哪个讲？勿相信，可以拿一根线来画个，反画一分一厘。而且第一支箭贴第二支箭个距离了，搭第二支箭贴第三支箭个距离一式一样，反高低一分一厘。搿个是叫奔驰，啥个眼力的了？哦，那么你都这样紧张了，派啥个用场呢？做得大将，还要上战场打仗的了，等到碰着凶恶的敌人，一时头啊，就是不能来的，那么就要用箭法得来取胜，提起三万箭，上头好戳敌人内心，就是内心；当中戳敌人的咽喉，就是咽喉；下头点要戳敌人肚心或者肚皮，百发百中，置敌人的性命啊，百战百胜，你看阿灵。哦，拨你搿样一讲，倒是个灵个，嘿嘿，搿么老兄啊，像搿种三万箭嘛，哎呀，练个几化日脚嘛，会成功呢？搿是勿一定个，要看你自家阿肯下苦功的，而且还要天资聪明，搿么学得会。对吧？你看像我们讲的，你看，哎呀，学个几化日脚嘛，还成功。像你啊，便当的，大约三生三世嘛，几好学会哉。啥叫说三生三世，侬等于听勿懂。哦，搿么讲拨你听咯，三生三世没有道理个，就是说今世嘛，一世过世去嘛，两世，再过世去嘛，就是三生三世。说得便当点嘛，你再呀，洪家洞里豁脱两个月，那么学得会。两个样的。哈哈哈哈哈！哎呀，来了来了，我们讲，对不对？又拍子的，侬等于又忘记脱哉，哼，叫啥个箭啊？哎呀，本事对本也忘记，三万箭，好个，搿么三万箭，分欢万箭，那没够子里头是两啊，滚不好我管，好喂，三万箭呐！大家侪喊三万箭，哈哈，好，哈哈哈哈哈哈！实梗一看啊，总算有人会说话，我会气得过。王府少华搿辰光心里头蛮快活。文艺不知笑容容，待听那万众欢呼，说我箭法通。我是今日无常来谢你，神医得采西归松。小妹哟，当年令人知，要定归当刘大公。因此啊，少壮必须来努力。你叫老大一场空。后患无穷啊，家破早地配，海底沉鱼我恨怒凶。幸亏那还我三人恩师哦，我写信，是你在山中。到今朝齐名，该姓王。我拿些人来做一通，叫相公啊，就打输。我要你兵杀鸡用。啥话是心是呀，是用气，是这大表公，听那大女官高兴相龙。大女官搿辰光，刚一看上里哉，打过来，黄日升啊，你是指三长剑吗？这么是，好好好本领，好本领，来来来来，现在要去马剑了，过来过来，是是是，手里搿张弓，还有腰里搿只空箭袋拿来了，交拨隔壁当差。就跟仔大女官过来，到一条马剑道跟首，该条马剑道了有200步长，每隔50步了，放好一个皮球，这个皮球用黑漆漆好，终于现在篮球一样东西啊，因为三只，武生骑辣马背浪，一路跑马了，一路射箭。要连放三箭，统统中黑球，放在脚下。现在唐玉官讲明白，说我完全晓得，不必有马夫牵过一匹马来，请你上马。说我跨上马背呢，不必当差传上来一张弓，三条箭。弓箭要换过高，搿张弓啊，弓箭上好了，让在，三条箭射拨伊。就说说我只我一条箭呀。当差问伊，虽然说三只就得了，哪能一条箭呢？说我回头说，足够了呀。大家弄勿明白，那足够了，可是一条箭哪说法？说我一手执弓，一手拿箭，当伊一惊，搿匹马，连兜三个圈子，好得上火头。等到三个圈子兜转来，马蹄子爆发，到箭道口，马背后蹬，砰一跳，搿匹马望准箭道里向哈进去，说时迟不宜快，说我早已箭口弓弦，看准第一只球浪，距离算真高，哒哒哒，当一箭，正中皮球，搿条箭噔弹出来，说我马前跷倒，扎，接牢。那么箭射到皮球浪么要吃力哟，哪能噔弹出来？因为该个箭了，特制的，箭头勿是锋利，圆不溜须须，用细布包好，里向放捏细个石灰，等到射中，合起皮球了，上头带有白点，就看得出。所以射上去噔会弹出来。过去说我拿箭接了，马上要扣上弓弦，望准第二只球浪向搭得过，当噔弹出来，哗倒，扎接牢。第三只球也是当噔扎接牢。连续三球，搿支箭拿辣浪手里，搿匹马哈啦啦啦啦啦啦，已经跑出街道，看得天下英雄有搿种石头来伸出来，哈哇！啊，顾斌看得实头起劲，哦，来次打顾斌，咚咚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 咚跑，哎呀，果然打错脱么拉倒。还有一种武生欢喜多说三话，但是也要讲这样。好个，搿种俗子，你生子眼睛啊，从朆看见过啊，大爷里面变戏法的嘞。喂喂喂，你拿花头啊，比重多点的嘞，变戏法了说得出，人家是剑法，哦，也是剑法。那么医生听见没得啊？你得说说看，搿只叫啥个剑法呢？叫流星赶月。哦，搿个叫长龙奔月。哎呀，僵尸包月嘛，懂了不懂？真的还有谁说？哦，那么你得说说看，啥叫啥流星赶月？自有道理，拨你听好仔呢，这一步上侪有个呀。喏，讲拨你听喏，搿个三只皮球嘛，得流奔月嘛，阿像月亮。你手里搿一支箭嘛，好比一个流星，马跑得实梗快，照样三只球侪射中。而且还要接箭，好比一只流星，辣浪赶月亮，所以叫流星赶月了，一箭一射三球。哦，那么后来这个种箭法嘛，还有啥好处呢？哦哟，好处结棍了。第一，假使碰着敌人射箭，可以接箭还箭。第二，自家用勿着带箭，开赛几化伤。拿俚个箭法推广开来，所有弓箭手，侪是要带一张弓，用勿着箭的呀，只要接过敌人的箭来嘛，就好还出去了，而且百发百中，不可能子要伤脱几化啊，那个刀打胜仗。哈哈，好，真正不得了，好个流星赶月，一箭射三球，好箭法，采生而来。搿辰光，少华搿匹马出箭道么，当里独送，点马铃过来，扣住马匹下马，马是马夫牵过去，弓箭当场接过，唐有贵笑嘻嘻踏上来，黄武生啊，真好箭法啊！夸奖了，是不是叫流星赶月吗？这是，好吧，好吧，你跟我来吧。是是是，来了。那么唐有贵领仔俚，直接到演武厅下头，等一等啊。是。少华来了啦，等。唐有贵上去禀，报禀大人。哪里个往等呀？别个看么拿下来，有勿过看勿大清爽，耳朵里只听见号鼓连连，晓得箭法好。现在报上来，好是，武生王华武艺高强，千斤石脱了六脱，大刀刀法精通，铁探刀要功连开14开，步箭是这个三条箭，马箭是流星赶月，一箭就三球，请大人定夺。哦，哪里个一听，哦哦，得意呀！王华本事实梗好法，看上去是让王府少华在。那么哎呀，海里上来碰碰头了，认认看呢。一想呢，且慢，慢慢叫，为啥？因为还有一道手续朆做来。搿个手续呢，就是要考察俚真实武艺，要夫妻考，亲自去考察。宁可手续完备，免得多句闲话哉。慌是做事体不能心急，叫心慌吃不得热粥。所以关照，知道了，退下。啊，唐有贵呢退下去。李俊就对坐了隔壁搿个夫子考杨涛，杨将军。夫子考心里也有数，哪样我来在，因为我呢专门管搿眼眼事体，所以立起身来，州长大人，向我投降。飞送杨将军下去，考察王华，真是无比英雄，有劳了。大人是哪里话来？杨头没什么当。喂，啊，随你下去，与我提刀断人马。啊，对，副总裁大人准备下，提刀带马。啊，士兵到下头，马夫嘎嘎嘎嘎。马夫子看，搿匹黄骠宝马牵过来。西子我再拿大人这口金杯大刀，哦吼，嘿嘿，哎呦吼，嘿嘿，赶过来。大有不请一请，请大人上马。夫子靠头上正正黄金盔，身上立立黄金甲，领带一根擦擦擦擦擦擦，一路听上下来。马夫牵过马来，请大人上马。夫子看，我马身上点点下，点大灯飞身上马，手下先让金杯大刀扎，砰！上天一记响，只是手中一指，点马连，迎过来。直到演武厅的下头，武场撇嘴当中，有一种五彩牌坊，叫龙门两个字，龙门之下，可以马匹，来马横刀，来让等。我说仔下头，分说上头，调转身来，关照演武厅浪个曾子客，立刻传令下来。有大有不高喊，到，总道大人军部下，命武松王华往龙门下考察武艺呀。王府小我听见了答应，武松怎么命？王华答应，只有不必当场热心点的关照里头。说王华啊，两口子，方才骑仔马，我大大各位，是你夫子靠大人姓杨，叫杨太杨大人。现在辣辣龙门之下，等于呢，要考察那个真本事啊。那马将来还是大将，用啥个高山，好是准备起来啊。啊，将爷，我是马将，是用一定要上下，现在抢马都来后来龙凤更是。那么是要去上马吧？嗯，是。不过还有一句闲话要关照你啊，千定记好。什么话哦？每到龙门下头啊，要搭夫子靠大人动手啊，自家两两来啊。假使搭勿过嘛，过去就回头啊，还来得及啊。我要把你抱上去啊，就是还可以。等到挨些动起手来，没说出来是要来不及讲。所以把他大人一刀劈杀脱嘛，你只好罢休啊。果然是讲嘛，哎，哦，是，总管，那，但你刚刚明白呀，我一定来讲你要紧，什么？你自家心里也要有数个，你气力大不过，不能拿仔枪了，对夫子靠吓唬吓唬。假使拿你夫子靠大人受伤，马上就进去吃官司，受伤脱，你要气力到万挂得来。呼咻，哎呀，蛮冷静啊，你听听看。哦，这还你这个带来骗我，这还我还是一个，这个是叫靠武场，明白了，当然不能答应。马上赶到河南龙凤跟前，来打枪了么？三五两位阿哥，永远回家等好了浪呀。方才看得清清爽爽，小兄弟顺利得才，武艺超群，你的心里也非常高兴。因为看见兄弟来打磨了提枪一门嘛，现在要去搭夫子靠动手哉。两个阿哥日日叮嘱兄弟，要格外小心哦，三五连连答应。结果搿匹小个龙驹宝马，杀伐子上轧下来，浑身坚定，五角龙鳞，龙头上块，三把头戴，紧紧牢守。因为马头皮推扳勿起，所以战马勿是三条头大刀。现在正好大刀，啥么我就起手，辣辣马屁股浪向啪啪啪，连拍三记，搿能就叫拍马屁。意思是好马好马，实在要拿好马当成我东家一臂之力，我门下得取功名，事关重大。搿只马拨伊拍了浪一声尖叫，因为我东家，倷只管放心，我包拍马胸脯。但是马屁人人吃，尤其是马本身高人欢喜。那个时候我跌打等飞身上马，砰，手捧起得来人响。一马领，一路往龙门跟首辣浪过来，一路心里辣浪转念头。马蹄，得得相惜吧，默默无言心哀怅。想我生则成人，生得才，一笔勾勒诗人，孤寂要强大，比不得姚明沙场打兵马。老老硬攻了，足足见了。不过连连个5年，并不是真正上战场去打呀，战场5年，当然会缺乏。风要举开，老杨他，定是执法精通。问了你讲，他要考察我一生真无疑，两三我用龙心人能好。自家关照自家，我需要得吃，我叫那精神气虚心机老。对有大儿心有喜，我的一生能成败在今能能能。行进龙门大水开。这老将军们勒马雪地。哎呦，一看夫子看，勒马横刀，龙门之下来等我。已经有仔周岁，哪大周岁？其实夫子看今年已经51岁了，还好做一声老将军。那么过些辰光，道理跟随，搭得够真了，立马拿马匹，可以，自家个条七八来人枪，望准腰子管上架一架。拜谢公公。啊，忠良大人，我生黄华不能下马，就在马上打滚，望大人恕罪。到了，见大人呐！对过到几个人，两下那么要动手，要考察正在上去夫妻相会。